హాయ్ గాయ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ శివాష్ వ్లాగ్స్. సో మేము లాస్ట్ వీకెండ్ దేవ్కుండ్ వాటర్ ఫాల్స్కి వెళ్ళామన్నమాట. దట్ ఈస్ ఇన్ మహారాష్ట్ర. మేము వెళ్ళింది రెయినీ సీజన్లో కాబట్టి మేము వెళ్ళినప్పుడు కూడా వర్షం పడుతుండే. అట్లా వర్షం పడుతున్నప్పుడే మేము ట్రెక్ స్టార్ట్ చేసినాం అనమాట. హాయ్ గాయ్స్, సో వి రీచ్ దేవ్కుండ్. అంటే మేము దేవ్కుండ్ ట్రెక్ చేస్తున్నాం అనమాట. ఐ యాక్చువల్లీ ఫర్గాట్ టు బ్రింగ్ రెయిన్ కోట్స్. మేము రెయిన్ కోట్స్ తేయడం మర్చిపోయాం. సో వర్షం పడుతున్నా కూడా వీఆర్ ట్రెక్కింగ్. సో గైస్, నేనేం చేశానంటే హారిజాంటల్లో తీయాల్సిన వీడియోని మొత్తం వర్టికల్లో తీసాను అనమాట. యాక్చువల్లీ నేను మర్చిపోయాను. నాకు అంతగా అంటే మనం రెగ్యులర్గా ఫోన్ ఎట్లా వాడతానో నేను అట్లనే వాడి వీడియో మొత్తం వర్టికల్లో తీసాను గైస్. ప్లీజ్ ఈ ఒక్క వీడియో మాత్రమే వర్టికల్లో వస్తుంది. నెక్స్ట్ అన్ని వీడియోస్ మీకు హారిజాంటల్లో క్లియర్గా నీట్గా అప్లోడ్ చేస్తాను. నాకు మా హస్బెండ్ ఐ లవ్ యూ చెప్పాడు. ఇప్పుడు ఫారెస్ట్ నుంచి చూస్తున్నాను. ఐ డోంట్ థింక్ సో నా వాయిస్ మీకు వినిపిస్తలేదో నాకు తెలీదు. బట్ వర్షం పడుతుంది, అందులో మేము ట్రెక్ చేస్తున్నాం. ఇట్స్ సో నైస్. ఆ వ్యూ చూపెట్టమంట. ఇది అంతా ట్రెక్ వే. దిస్ ఈజ్ ఆల్ ద ట్రెక్. ఇదంతా నడవాలి ఇప్పుడు మనం. ఇట్లనే ఉంటుంది, కొండలు ఇట్లా. ఈ రోడ్ సరిగ్గా ఉండదు, మొత్తం రాళ్ళు, పక్కనంతా ఫారెస్ట్ లాగా ఉంటుంది. అండ్ దిస్ ఈస్ ద ప్లేస్ వేర్ వి వాక్. గుడిసెలాగా ఉంది. ఇట్లా వర్షం పడుతున్నప్పుడు అనుకుంటా కూర్చోవడానికి అనుకుంటా ఇక్కడ చిన్న గుడిసెలాగా వేశారు. అండ్ మీకు ఐ షో యూ ద బెస్ట్ వ్యూ. ఒకసారి అది చూడండి, ఆ మౌంటైన్ ఎంత పెద్ద మౌంటైన్ ఉంది. వావ్, దిస్ ఈస్ ఆల్ ద ట్రెక్. ఇదంతా ట్రెక్ చేయాలన్నమాట. మేము నడుస్తున్నంతసేపు అక్కడ ఏ చిన్న కొండలైనా సరే అక్కడ నుండి వాటర్ అనేది వాటర్ ఫాల్స్ లాగా వస్తుంది. అండ్ ఆ వాటర్ కాస్త అలా వాటర్ ఫ్లో అవుతూనే ఉంది. ఇప్పుడు మేము నడుస్తున్నంత ప్లేస్లో కూడా లైక్ ట్రెక్ ప్లేస్ మొత్తం అలా వాటర్ ఫ్లో అవుతుంది. ఒక్కొక్క దగ్గర ఒక్కొక్క వాటర్ ఫ్లో, కొంచెం కొంచెం ప్లేస్లో వాటర్ ఫ్లో కొంచెం తక్కువగా ఉంది, ఒక్కొక్క ప్లేస్లో వాటర్ ఫ్లో కొంచెం ఎక్కువగా ఉంది. వాటర్ ఫ్లో అనేది ఎక్కువగా ఉన్న ప్లేస్లో బ్రిడ్జెస్ కట్టినారనమాట. ఇప్పుడు దేవకొండకి వెళ్ళాలి అంటే 4 బ్రిడ్జెస్ ఉంటాయి. మొత్తం 4 బ్రిడ్జెస్ మనం క్రాస్ చేస్తేనే దేవకుండ్ అనే వాటర్ ఫాల్స్ని రీచ్ అవుతాం అనమాట. సో ఇప్పుడు నేను మీకు ఈ వీడియోలో 4 బ్రిడ్జెస్ని రికార్డ్ చేద్దాం అనుకున్నాను, కానీ 4th బ్రిడ్జ్ నేను రికార్డ్ చేయలేకపోయాను. ఎందుకంటే ఐ వాజ్ సో టైర్డ్ అప్ టైంలో. చాలా అంటే చాలా కష్టంగా ఉండే ట్రెక్. లిటరలీ ఒక 2 కిలోమీటర్స్ అనుకుంటే ఒక హైక్ లిటరలీ పై వరకు ఉంది. అది అలానే ట్రెక్ చేసినాము. నేను చాలా అలసిపోయాను అక్కడికి. మొత్తం ఇట్లానే ఉంది ట్రెక్. మొత్తం చెట్లు, అడవి, వర్షం. ఈ చూపి కన్నా వాటర్ చూపి మొత్తం నానిపోయినాం. లిటరల్గా మొత్తం నానిపోయినాం. అయినా అని అడవి మొత్తం. సో అక్కడ నుండి మేము నడుచుకుంటూ వచ్చాము. అండ్ ఇదంతా ట్రెక్ ప్లేస్. అండ్ మా ఆయన అలసిపోయింది అనుకుంటా. ఇక్కడ ఏదో మునిగిపోయిన బోట్ ఉంది. ఇగో ఇట్లా నీళ్ళ మధ్యలోకే నడుస్తున్నాము. అండ్ ఐ గెస్ వి ఆల్మోస్ట్ రీచ్ దే. వాటర్ ఉంది, ఎంత మునిగిపోతున్నాయి విషయం. అండ్ వి ఆల్మోస్ట్ రీచ్ దేవకుండ్ అనుకుంటున్నాను నేనైతే. ఇగో దేవకుండ్ పైకి అని చెప్పేసి ఉంది ఆరో మార్క్. ఇగో ఇట్లా ట్రెక్ చేయాలి ఇక్కడ నుండి, చెట్ల నుండి దేవకుండ్కి వెళ్ళాలి అంటే ఇగో ఇట్లుంటాయి మధ్యలో రోడ్స్. ఈ తాడుని ఖచ్చితంగా పట్టుకొనే నడవాలి. ఇప్పుడు నేను నడిచి చూపిస్తాను. నాకు ఈ తాడు ఇప్పుడు దాకా వస్తుంది. ఫ్లో చూపినా ఆ ఫ్లో వస్తుంది కాబట్టి ఫ్లో ఎంత ఎక్కువ అయిపోవచ్చు కాబట్టి రోప్ కట్టారు. సో దట్ ఈ రోప్ పట్టుకొని నడవాలి మనం ఇలా. సో ఇది బ్రిడ్జ్ నెంబర్ 2. ఇంకా 2 బ్రిడ్జెస్ ఉన్నాయంట ఇలా. బ్రిడ్జెస్
ఆ రోప్ అనేదే ఫస్ట్ బ్రిడ్జ్ అంట. తర్వాత ఇప్పుడు నేను నడుస్తుంది ఇది సెకండ్ బ్రిడ్జ్ అండ్ థర్డ్, ఫోర్త్ బ్రిడ్జెస్ ముందున్నాయి. ఫోర్త్ బ్రిడ్జ్ నేను షూట్ చేయలేదండి. సో, ఇప్పుడు మీరు చూస్తున్న వాటర్ ఫ్లో అనేది ఏ టైంలోనైనా ఎక్కువ అయిపోతదేమో అని చెప్పేసి ఈ బ్రిడ్జ్ కట్టినారనమాట. సో, మన మనుషులకెళ్ళడానికి కష్టమైతదని చెప్పేసి ఆ బ్రిడ్జ్ కట్టడం జరిగింది. సో దట్ అది ఈజీగా ఉంటదని. సో గాయస్ ఇది థర్డ్ బ్రిడ్జ్ అంట అండ్ ఇది ముందు బ్రిడ్జ్ ఉండకపోతుండే అంట, ఇప్పుడు కట్టినారంట. ఐ గెస్ ఒక 1 year బ్యాక్ అనుకుంటా. ఇది మెటల్ బ్రిడ్జ్ అంట, ఎందుకంటే వాటర్ ఫ్లో ఎక్కువైనప్పుడు ఇది వాటర్ ఫ్లో ఎక్కువ ఉంటుంది కాబట్టి పీపుల్కి వెళ్ళడానికి కష్టమవుతుంది. ఇక్కడ మెటల్ బ్రిడ్జ్ కట్టిండు. కమ్ షో యూ కమ్. ఇట్స్ ఓకే, కమ్ దా. ఇదే మెటల్ బ్రిడ్జ్ కొత్తగా కట్టినారంట. ఊగుతుంది కన్నా ఇది. ఒక చేతి నడుస్తున్నా పెట్టేసేదా నువ్వు ముందు పోతుంది చాలు పెట్టిరా నడు. ఇది రోడ్. ఎంత కష్టపడి వచ్చినాం ఇక్కడ దాకా అంటే నేనైతే నా లైఫ్లో చేయలేదు ఇంత పెద్ద ట్రెక్. దిస్ మై ఫస్ట్ టైం అండ్ శివ నువ్వు చేయగలుగుతావు అని చెప్పింది కాబట్టి ఐఎమ్ డూయింగ్ దిస్. హీ వాజ్ మై హోప్ అండ్ కమ్. ఇట్లనే ఉంటుందండి. మొత్తం నాకు తెలిసి ఒక 2 kilometers మేము ఇట్లనే వచ్చినాం అండ్ ఈ రోడ్తో ఈ రాళ్ళతో ఇంత పైకి మేము ఎక్కినాం. చాలా అంటే చాలా కష్టంగా ఉంది ట్రెక్. బిఫోర్ 30 యూ హ్యావ్ టు డూ దిస్ ట్రెక్ అండ్ అది చాలా బాగుంది ఎక్స్పీరియన్స్. అండ్ మన జనరేషన్ వాళ్ళైతే బిఫోర్ 25 దే షుడ్ డూ దిస్ ట్రెక్ అని చెప్తారు, ఎందుకంటే మనం దీని ఫుడ్ అట్లా కాబట్టి బిఫోర్ 25 గైస్ ప్లీజ్ డూ విజిట్ దేవకుండ్ వాటర్ ఫాల్స్ ఇన్ మహారాష్ట్ర. సో గైస్, ఇప్పుడు మీరు చూస్తున్నది దేవ్కుండ్ వాటర్ ఫాల్స్ ఆఫ్టర్ 3 hours ఆఫ్ ట్రెక్ టు దిస్ బ్యూటిఫుల్ లొకేషన్. ఒక 3 hours కష్టపడి నడుచుకుంటూ వచ్చి 3 hours కష్టపడి ట్రెక్ చేస్తూ వచ్చి దిస్ ఈస్ ద బ్యూటిఫుల్ ప్లేస్ అండ్ దిస్ ఈస్ ద బ్యూటిఫుల్ వాటర్ ఫాల్స్. 3 hours మనం నడిచిందంతా దీన్ని చూడగానే మర్చిపోతాము అండ్ ఇట్ ఈస్ సో నైస్. ఇంట్లో కలుపులు ఉంటుంది, మ్యాగీ కూడా ఉంటుంది. హాయ్ గాయస్, సో మేము నిన్న ట్రెక్ కంప్లీట్ చేసి మళ్ళీ ఇంటికి వెళ్ళి పడుకొని మళ్ళీ మార్నింగ్ 4కి లేచి 5 o'clockకి బస్ క్యాచ్ చేసి అండ్ వీ కేమ్ టు అలీబాగ్ బీచ్ అనమాట. అలీబాగ్ అనే ఒక ప్లేస్లో నాగో అనే ఒక బీచ్కి వెళ్ళిపోతున్నాము ఇవాళ. ఇప్పుడే రూమ్కి వచ్చి కొంచెం ఫ్రెష్ అయ్యి అండ్ దెన్ నౌ విల్ గో ఫర్ నాగావ్ బీచ్. నేను అది కూడా షూట్ చేస్తాను మీకు అండ్ ఐ విల్ షో యూ ఇన్ దట్. కానీ ఎంత టైర్డ్ అయిపోయినామంటే ఐ జస్ట్ షో యూ మై లెగ్స్. నిన్న ట్రెక్ చేసిన దానికి ఇదంతా ఫలితం. కాళ్ళు మొత్తం ఎక్కడికక్కడ మొత్తం బొబ్బులు వచ్చేసినాయి. ఇదండి మొత్తం ఎక్కడికక్కడ బొబ్బులు. ఎంతగా స్వెల్ అయిపోయినాయి చూడండి. ట్రెక్కింగ్ కానీ పోతే ఇగో ఇట్లా కాళ్ళు బొబ్బలు వచ్చేస్తాయి. అన్నీ చూసుకుంటూ నడవాలి.
అయినా ఫస్ట్ క్లీన్ చూసుకుంటూ చేయాలి. నడిచేది ఏం లేదు. కాలు బొబ్బలు వచ్చేసినాయండి అక్కడ ఇక్కడ, ఇగో వెనక, క్లీన్ చేయాలి ఫస్ట్. ఇగో ఇక్కడ. ఈ టవల్ ఇచ్చారు ఏమైనా? ఏం టవల్? ఏంటి టిష్యూ టిష్యూ ఉందా? నాదే టవల్. టిష్యూ ఉందా ఏమన్నా? రూమ్‌లో అలా కొద్దిసేపు టైమ్ స్పెండ్ చేసిన తర్వాత మేము పూల్‌కెళ్ళి పూల్‌లో అలా కొద్దిసేపు వాళ్ళు స్విమ్మింగ్ చేసుకున్నారు. నాకు స్విమ్మింగ్ రాదు కాబట్టి నేను ఆ ట్యూబ్ ఏసుకొని కొద్దిసేపు అలా టైమ్ పాస్ చేసేసినాననమాట. దాని తర్వాత వి హ్యాడ్ అవర్ లంచ్. మేము ఆ లంచ్ హోటల్ రిసార్ట్‌లోనే చేశామనమాట. నేను ప్రాన్స్ తిన్నాను. ఇట్ వాస్ సో నైస్. చాలా టేస్టీ ఉండే. అక్కడ సీ ఫుడ్ స్పెషల్ అంటే నేను అది ట్రై చేశాననమాట. నేను యాక్చువల్లీ ప్రాన్స్ అసలు తినను. మా ఇంట్లో వాళ్ళు వీడియో చూసి అనుకుంటారు, అమ్మో! ఈమె బానే తిన్నదని. అక్కడ సీ ఫుడ్ స్పెషల్ అంటే సరే ఓకే అని చెప్పేసి ట్రై చేసినాను. లిటరల్లీ నాకు చాలా అంటే చాలా నచ్చింది ఆ ఫుడ్. ఇట్ వాస్ సో టేస్టీ. ఇప్పుడు మీరు చూస్తున్నదంతా నాగావ్ బీచ్ ఇన్ అలీబాగ్. అసలు ఈ బీచ్‌లో వేవ్స్ అనేవి చాలా తక్కువగా ఉండే. అలా కొద్దిసేపు బీచ్‌లో టైమ్ స్పెండ్ చేసి కొన్ని ఫోటోస్ దిగి కొద్దిసేపు అలా ఉండి అక్కడ చూసేసంతా దాని తర్వాత వి కేమ్ బ్యాక్ టు రూమ్. Yeah, and that's it for this video, guys. See you all in my next video. And next వీడియోలో మీకు ఇంకా మంచి కంటెంట్ అండ్ ఇంకా కొంచెం ఫన్ క్రియేటివ్ ఫన్ వైబ్స్ లాగా ఇద్దాం అనుకుంటున్నాను. And that's it for this video, guys. Bye. See you all in my next video. Thanks for watching.